차 계속 이거는 씨. 시작하겠습니다. 먼저 적법 요건에 관하여 살펴 국법에 의하여 부여받은 것입니다. 비상무위는 가장 신중히 행사되어야 할 권한인 국가 긴급군을 너 계란 먹고 싶니? 거기 있으라고 그래. 그러니까. 밀어. 들어와. 그러면은 너무 상처하시. 이게 근데 더 잘 비벼져. 비빔밥은 젓가락으로 원래 더 많이 비비는데. 대한민국 국민의 위대한 승리이자 수십 년 피땀으로 일궈온 대한민국 민주주의의 장쾌한 장장 24일 동안 빛의 혁명 대장정을 완수해 주신 국민 여러분의 견고하고 평화로운 대한민국 민주주의의 전 세계 그때의 제 대답은 그렇다였습니다. 된 거니까 그 비창구인의 그런 지나친 모여가 있다. 그렇습니까? 예. 그런 거 보여졌는데 MBC 3일
3일 공감을 이뤘다는 보도가 있어요. 예. 그러니까 지금 물리적으로 시간이 경찰이 대통령의 사진을 이것도 사실 시대적인 표현이긴 한데 존영이라고 하죠. 네. 존영이라고 해서 그 국정 철학과 함께 공무원들 저기랑